집을 냈어려는데. 아 맞다. 엄마! 오늘 엄마 아빠 안 들어오시지? 나 오늘 혼자 자야겠네. 뭐야? 저거 왜 갑자기 혼자 떨어져? 밖에 바람이겠지? 오늘 비 온다 했나? 비 안 온다 했던 것 같은데. 뭐야, 무서워. 뭐야? 나 오늘 혼자 자야 되는데 어떡하지? 여기 귀신이 있는 게 분명해. 베리 어떡해, 무서워서. 무슨 소리야? 여기엔 베리밖에 없다고. 귀신 나오면 내가 뭐 혼내줄 거야. 귀신? 귀신을 왜 무서워해? 귀신이랑 같이 놀면 되지. 이 세상에 귀신 같은 건 없어. 그건 다 허구일 뿐이라고. 과학적인 증거가 없어. 무서워. 여기는 귀신이 있는 거. 뭐야? 아무것도 없는데? 뭐 없네. 그리고 귀신이 나온다 한들 뭐가 무섭다고. 너 무서워하는 것 같은데? 아니거든. 귀신 같은 건 없다고. 아니, 귀신은 있다고. 봐봐, 저기 어두운 곳에서 베리를 쳐다보고 있을 것 같아. 귀신은 어두운 곳을 좋아하니까 우리 다 빨리 불 켜자. 불 켜. 집에 있는 불 다 켜야 돼. 불 켜. 이것도 거실 불 켜. 어딨어. 안방도 다 켜. 여기도 켜고. 여긴 안 쓰지 마. 빨리 켜. 다 켜. 이런 귀신도 대낮인 줄 알고 눈부셔서 못 오겠지? 근데 나도 너무 눈부시다. 화내줬네. 눈부셔. 실명하겠다. 우와, 대리 얼굴 하나도 안 보인다. 그러니까 이렇게 전기를 다 끼고 다니면 도대체 전기세가 얼마야? 지금 전기세가 문제야. 이렇게 환하게 해야지 귀신도 안 온다고. 대낮인 줄 알고. 빨리 불 켜. 아우, 눈부시다니까. 불 꺼. 키라고. 귀신이 뭐가 무섭다고? 귀신이랑 같이 친구해서 이야 고학년의 파티를 여는 거지. 요 check it out. 예. 우후. 즐길 준비 되셨나요? Make some noise. Are you ready to party? Make some noise. Woohoo! 손머리 위로 들어. 음악 소리 좀 안 나게 해라. 죄송합니다. 너 때문에 괜히 혼났잖아. 이렇게 하면은 베리도 신나고 귀신도 신나고 다 같이 신나는 거지. 아니, 이게 귀신을 더 화나게 하면 어떡해. 저거 봐봐. 귀신이 화났잖아. 귀신은 파티 같은 거 안 좋아하나? 에이, 저거는 귀신이 들어서 떨어진 게 아니라 뉴턴의 법칙 있지? 뚝 떨어지는 것처럼 아까 베리가 뭐 잘못 이렇게 세워놨겠지. 그래서 떨어진 거라고. 이런 거는 다 과학적으로 떨어지게 계산된 걸 거야. 귀신 그거 다 과학적 근거 없는 사람들의 상상일 뿐이야. 그 상상이 뭉쳐서 전설이 되고 구미호가 되고 처녀 귀신이 되고 그런 것 뿐이라고. 나무 관세 모살. 아멘. 예수님, 하느님, 부처님 저 좀 구해주세요. 귀신아 물러가라. 소심아, 너 진짜 무서웠구나. 아닌데? 귀신 같은 거 없는데? 하나도 나 안 무서운데? 그럼 너 거기 목에 있는 건 뭐야? 이거 내가 마늘 향을 좀 좋아해서. 아무래도 이 집에 귀신이 있는 게 틀림없어.
그럼 이제 어떡하지? 베리 어떡해. 귀신으로부터 베리를 지키는 수밖에. 공포를 무서워하지 말라. 한순간의 저주도 공포도 내 검 끝은 빛나고 검의 손잡이는 심판을 내린다. 기꺼이 적에게 복수하고 이 일격을 결별의 의뢰로 삼도록 하지. 도대체 얼마나 많은 귀신들을 베어야만 만족하겠느냐? 진정해, 내 검아! 나라 귀신아!